그럼 네. 그 위험군이 그럼 어떤 게 있느냐? 우리 가족 중에 갑상선 암으로 누가 수술을 했다. 그다음에 최근에 이제 일본의 그런 방사선 노출이라든지 저기 체르노빌 이제 방사선 노출이 됐을 때 네. 그런데 노출이 됐을 경우에는 이 방사선에 의해서 갑상선 유두암이 증가할 수 있습니다. 좀 진행이 된 경우에는 일단 있던 혹이 갑자기 커졌다든지 새로 발견이 됐다든지 갑상선의 혹이 많이 커지면은 그 주변을 압박하는 증상이 있을 수 있습니다. 뭐 침을 삼킬 때 자꾸 목에 걸리는 느낌이 든다든지 마치 우리 감기 들었을 때 편도선 네, 부은 네, 것처럼요. 네. 본인이 증상을 느껴서 진단되는 분은 굉장히 드물고요. 우연히 검진을 하시다가 아시게 되거나 뭐 그냥 단순히 피곤해서 검사를 했는데 예. 발견이 되시는 경우가 더 많은데 그런 경우는 대부분 직접 연관된 증상은 없는 상태에서 네. 발견이 되게 됩니다. 그리고